อะหัง วันตา พระไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ยกมือไหว้สายังพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ทุกรูปด้วยความเคารพยิ่ง ขอเจริญสุขเจริญปอน อนุโมทนาบุญกับบรรดาญาติโยม ท่านสาธุชนทุกคนทุกท่าน วันนี้รายก๋านวาทะธรรมกำยอง ประจ๋ำเจ๊าวันอาทิตย์ตี้ 12 พฤศจิกายน 2566 ได้มาพบปะกับบรรดาต้านสาธุชน พุทธศาสนิกเมธี ผู้เป๋นคนดีตังหลาย ผ่านช่วงของก๋านถ่ายทอดสด คลื่นวิทยุ 104.50 สถานีเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม อนุโมทนา อนุเคราะห์ ตลอดจ๋นเถิงเอื้อเฟื้อเมตตาธรรมโดย ท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ ผู้อำนวยก๋านสถานีวิทยุ อนุเคราะห์หื้อเกล้ากระผมอาตมาภาพ นำเอารายก๋านมาพบปะกับบรรดาญาติโยมท่านสาธุชนตังหลาย ประจ๋ำทุกๆ วันเสาร์และก็วันอาทิตย์ อาตมาภาพพระครูสังฆรักษ์ กฤษณ์ นิธิทัศน์ กิตติโสภณเมธี เจ้าอาวาสวัดสะปุงน้อย ตำบลม่วงน้อย อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ 063 756 1681 063 756 1681 ประคับประคองจะลองศรัทธา เอาเนื้อหาสาระธรรมกำสอน แห่งองค์สมเด็จพระชินวรบรมศาสดาสัมมาสัมพุทธเจ้า ตลอดจ๋นเถิงบรรดาคนเฒ่าคนแก่ญาติโยม นักศีลนักบุญ อุบาสกอุบาสิกา ท่านผู้ฟังตังหลาย ยินดีต้อนฮับต้านตังหลายเน่อ เจ๊าวันนี้ตรงกับวันอาทิตย์ ปายปอเป๋นวันมงคลเน่อ เป๋นวันธรรมัสสวนะ หรือฮ้องกั๋นว่าเป๋นวันศีลวันธรรม คนไทยฮ้องว่าวันพระ วันธรรมัสสวนะ วัดสะปุงน้อยก่ำลังทำบุญตักบาตรเรียบร้อย ปันปอนเรียบร้อย ฉันข้าวน้ำข้าวงายเป๋นตี้เรียบร้อย วันนี้เข้ารายก๋าน 8 โมงป๋ายขวายหน่อยนึ่งเน่อ สุมาอภัยกับตางอาจ๋ารย์ ท่านพระครู และตลอดจ๋นเถิงญาติโยมศรัทธานาบุญตังหลาย จดจ่อรอฟังกั๋น วันนี้เป๋นวันศีลวันธรรม ไปวัดกั๋นเน่อ ญาติโยมต้านตังหลาย ท่านผู้ฟังตังหลาย คนเฒ่าคนแก่ หนุ่มน้อย หนุ่มกำ จายญิง ใผไปวัดมาแล้ว ก็ขออนุโมทนาเน่อ กิ๋นข้าวน้ำข้าวงายเรียบร้อย มาฟังรายก๋านวาทะธรรมกำยอง วันนี้จะขอออกตั๋วก่อนเน่อ ครูบาอาจ๋ารย์ตังหลาย และญาติโยมท่านผู้ฟัง วันนี้อาตมาภาพจะขอออกตั๋วก่อนเน่อ โดยเหตุว่าวันนี้มีงานทอดกฐินอยู่สองสามวัด หลังจากจบรายก๋านก็จะได้ออกเดินตางไปเป๋นพระสงฆ์พิธีในงานทอดกฐินสามัคคีเน่อ ขอสุมาอภัยกับญาติโยมเน่อ วันนี้อาจจะบ่เต็มเวลาเถิง 10 โมงนา อาจจะไม่ถึง 10 โมง จะเริ่มตั้งแต่ 8 โมง 15 เดี๋ยวนี้ไป จ๋นเถิงเวลา 9 โมงป๋ายเน่อ ญาติโยมเน่อ 9 โมงป๋าย 9 โมง 20 9 โมง 30 หยังประมาณเนี้ย ก็หื้อมันน้อยลำไป แล้วก็มึนลำไป เพราะจะได้ไปงานตอดกฐิน จะได้ไปงานตอดกฐินอยู่เน่อ อันนั้นก็ขอสุมาอภัย แล้วก็แป๋งใจ๋หาครูบาอาจ๋ารย์ อาตมาภาพก็แป๋งใจ๋หาญาติโยมนะ ตี้จริงวันนี้จะละก็ได้ จะบ่จัดก็ได้ แต่ว่า เฮ้ย กึ๊ดไปกึ๊ดมาก็ศรัทธาคนเฒ่าเปิ้นถ้าฟังอะ ศรัทธาคนเฒ่าเปิ้นถ้าผ่อ ถ้ากอย ถ้าฟัง ถ้าโทรมาอู้มาจ๋า ก็เฮาบ่จัดก็ดังง่อมนี้ เอ็นดูคนเฒ่าคนแก่เนาะ อันนั้นแล้วก็ประมาณสัก 1 ชั่วโมงเน่อ ญาติโยมเน่อ จะใจ๊เวลา 1 ชั่วโมงในก๋านดำเนินรายก๋าน อยู่กับญาติโยม เอายาใจ๋หื้อญาติโยม ตลอดจ๋นเถิงเอาสิ่งอันเป๋นมงคลหื้อกับญาติโยม สิ่งดีๆ หื้อกับต้านผู้ฟังเน่อ เอาละ ญาติโยมต้านสาธุชนพุทธบริษัทหมู่เฮาเจ้าข้าตังหลาย เจ๊าวันนี้เป๋นวันศีลวันธรรม ผ่อไปตังนอกอากาศเย็นสบายญาติโยมเนาะ เจ๊านี้อากาศเย็นสบาย มีฮ้อน มีหนาวล้ำไป ฝนก็มี แดดก็มี เดี๋ยวนี้เริ่มมาแล้ว แต่มันยังบ่แต๊เตอ อันนั้นแล้วญาติโยม อากาศดี สุขภาพก็ดีไปตวย อารมณ์ก็ดีไปตวยนะ สุขภาพดี อากาศดี อารมณ์ดีไปตวย ใผแป๋งหน้าบูดหน้าเบี้ยวนี่ โอ้ ญาติโยม ใผก็บ่ใค่เข้าหาเน่อ ไปลืมนะ ต้านผู้ฟังตังหลาย คนเฒ่าคนแก่ศรัทธาญาติโยมตังหลายเหย ครูบาอาจ๋ารย์เปิ้นบอกว่าวันศีลวันธรรมเนี่ย หื้อสูเขาอยู่กั๋นดีๆ จะไปจี้โตษใส่กั๋น จะไปด่าหัวกั๋น จะไปเล่าขวัญกั๋น มันบ่ดีวะ มันจะเป๋นบาปคุบโหนะ จะเป๋นบาปแผวลูกแผวหลานเน่อ สูบ่ใจ้จะได้บาปคนเดียว ลูกหลานก็จะได้บาปไปตวยนะ บ่โก๋ อี้ญาติโยม ฉะนั้นแล้ววันนี้วันศีลวันธรรม หรือทุกๆ วันศีลวันธรรมเนี่ย คนเฒ่าเปิ้นบอกว่ามันเป๋นวันดี เพราะมันเป๋นวันมงคล มันเป๋นวันตี้พระพุทธองค์โปรดพุทธบริษัท ตลอดจ๋นเถิงบรรดาสรรพสัตว์ตังหลาย อนุเคราะห์อนุโมทนาหื้อกับเหล่าพุทธบริษัทตี้มาเข้าเฝ้าหรือทั่วทุกมุมโลก เป๋นวันศีลวันธรรม เปิ้นจ๋ำปากบ่ดีใส่กั๋น เปิ้นจ๋ำปากฮ้ายใส่กั๋น เปิ้นจ๋ำเล่าขวัญกั๋นญาติโยม เปิ้นจะชื่นชมกั๋น จะทำดีใส่กั๋นเน่อ วันนี้เป๋นวันดี จะต้องเริ่มต้นที่ดี ย่อมมีชัยไปกว่าครึ่ง อู้จ๋าดี ยิ้มใส่กั๋นดีๆ ฮักกั๋นดีๆ อยู่ตวยกั๋นดีๆ ญาติโยมสาธุชนตังหลาย ดังนั้นแล้ว วันนี้วันศีลวันธรรม อาตมาภาพเถิงย้ำว่าจะไปปากฮ้ายใส่กั๋น จะไปกึ๊ดฮ้ายใส่กั๋น จะไปว่าบ่ดีใส่กั๋นญาติโยมเน่อ ขอเมตตาญาติโยมสาธุชนทุกคนทุกท่านเน่อ บาอาจ๋ารย์ท่านบอกว่า อยู่ด้วยกันดีๆ รักกันดีๆ ปรองดองกันดีๆ ญาติโยมจะมีชัยไปกว่าครึ่ง ฉะนั้นแล้วใผตี้เริ่มต้นที่ดีแล้ว ท่านตังหลายไม่แคล้วในก๋านได้บุญ ไม่แคล้วในก๋านได้บุญ ฉะนั้นปี้น้องศรัทธาญาติโยม หมู่เฮาจาวพุทธตังหลาย ปี้น้องศรัทธาไปวัดไปวา ปี้น้องศรัทธาหมั่นใส่บาตร หมั่นกิ๋นหมั่นตาน ปี้น้องศรัทธาทำบุญสุนตานกั๋นเป๋นประจ๋ำ หากว่าญาติโยมประพฤติบ่ดี อู้บ่ดี กึ๊ดบ่ดี ประพฤติบ่ดีก็คือตางก๋าย หมายความว่าจะได้ ศีลน่ะผิดไปแล้ว บ่ว่าจะเป๋นลักเล็กขโมยน้อย ลักกาเม เล่นจู้สู่โผสู่เมเปิ้น ฆ่าสัตว์ตัดจีวิต ตลอดจ๋นเถิงไปเอามือของเฮา เอาก๋ายของเฮาไปจี้ไปโตดใส่เปิ้น ไปตืบตี๋นใส่เปิ้น ไปเตะเปิ้น ตี๋เปิ้น แสดงออกตางร่างก๋าย นี่ก็คือกายกรรมญาติโยม เป๋นบาปตางก๋ายนะ เป๋นบาปตางก๋าย บ่ว่าจะผ่านมาแล้วก็แล้วไป จะเริ่มต้นใหม่เนี่ย จะไปเยียะแหมซ้ำเนาะ ญาติโยมเนาะ บาปตี้สองคือวจีกรรม วจีคือปากนี่ ญาติโยม มันผนวกบวกเข้าศีลข้อตี้ว่ามุสาวาทหรือมุสาวาทา อันนั้นแล้วญาติโยมท่านผู้ฟังท่านผู้ชมตังหลาย วจีกรรมนี่ก็อดทน ฮ้ายบ่ดีก็จะไปเยียะเน่อ วจีกรรมนี่นะ ด่าเปิ้น เล่าขวัญเปิ้น แป๋งเลิงแป๋งโต้ษใส่เปิ้น กำหมีแป๋งใส่กำใหญ่ แป๋งเอาอะ บ่ดีใจ๊นะ คนประเภทนี้บ่ดีใจ๊ ญาติโยมสาธุชนตังหลาย ดังนั้นแล้วก็ขอเมตต๋าญาติโยมเน่อ อยู่ตวยกั๋นดีๆ ชื่นชมกั๋น อนุเคราะห์และก็อนุโมทนากั๋น ปากใส่กั๋นดีๆ อู้จ๋ากั๋นดีๆ มีไมตรี มีเมตต๋าตี้ดีต่อกั๋น ก็จะเป๋นตี้ละเมาเอาใจ๋ ก็จะเป๋นตี้ฮัก ตี้หุม ตี้ปึงแก่กัลยาณมิตร ป้อแม่อู้จ๋าบ่ดีใส่ลูก ลูกอู้จ๋าบ่ดีใส่ป้อแม่เนี่ย โอ้ มันบ่ดี มันบ่เป๋นมงคล ครูบาอาจ๋ารย์ว่าบ่ดี ปากบ่ดีใส่ลูกเต้าเหล่าหลาน ญาติปี้น้องอู้บ่ดีใส่กั๋น เปิ้นฝูงคบหัวกั๋นมันก็บ่ดี อันนั้นแล้วญาติโยมสาธุชนทุกคนทุกท่าน มันบ่ดีก็จะไปเยียะเน่อ เรื่องปากนี่นะ เล่าขวัญแผวตุ๊เจ้า เล่าขวัญแผวป้อหลวงบ้าน เล่าขวัญแผวกำนัน เล่าขวัญแผวโผโตเก่า ล่าต๋ามล่าซ้ำคุณเอาเรื่องในครอบครัว ไปเล่าตังนอกอะ ไปอู้ตังนอก โอ้ สามีกู โผกูเป๋นจาอั้นจาอี้ เมกูเป๋นจาอี้จาอั้น ลูกกูจาอั้น มันบ่ดี มันอั้นมันอี้ เอาไปว่าตังนอก ยีหื้อดักอยู่ลอ ญาติโยม มีปัญหาหยังก็อู้จ๋ากั๋นดีๆ เนาะ คนเฒ่าคนแก่เปิ้นตึงบอกว่า โอ้ จะไปเอาไฟใน จะไปเอาออก ไฟนอกจะไปเอาเข้า มันบ่ดี นั่นบ่ดี ดังนั้นแล้ว นี่คือวจี จะกรรมเกิดจากปาก ถ้าปากดี อู้ดี ชื่นชม ใจ๊ปากในตางตี้ดี เช่น ไหว้พระ สูตรมนต์ สูตรโยโกฮ้อง สวัสดีค่ะ สวัสดีครับ ไหว้สา ปั๋นปอน อวยพร ยิ้มละไมใส่กั๋น เนี่ย นี่คือใจ๊ปาก ใจ๊วาจ๋าตี้ดี เตวบุตรหันก็ชื่นชม พระพรหมหันก็เมตต๋า เตวดาหันก็อนุโมทนา อันนั้นแล้วญาติโยมท่านผู้ฟังตังหลาย นี่คือวจีกรรม ต่อมาข้อตี้สาม มโนกรรม ระนึกในจิตในใจ๋ ระนึกในจิตในใจ๋ ก็บ่ดีเหมือนกั๋นนะ เวลาจิตใจ๋ของคนเฮาเนี่ยมันนิ่งหรอ สมมุติว่าเฮาเอาใจ๋ไปข้องเกี่ยวกับคนตี้เฮาบ่ชอบเนี่ย โอ้ ปู่ตั๋วนั้น ตุ๊เจ้าตั๋วนั้น เณรตั๋วนั้น อี่ตั๋วนั้น สุมาเต๊อะ ยาตั๋วนั้น อ้ายตั๋วนั้น อี่ปี้ตั๋วนั้น มันบ่ดีเฮ้ย แล้วเอาใจ๋ไปผูกกับมันแล้ว ก็บ่ดีก็ส่วนเรื่องของเปิ้นก้า เฮาบ่ใจ้มีส่วนได้ส่วนเสียกับเปิ้นหรอ แม่นหรอ ซ้ำคุณนี่หันเปิ้นบ่ดี เอาเปิ้นไปเล่าไปว่า ก็เปิ้นบ่ดีก็เรื่องของเปิ้น มาเป๋นกรรมของเปิ้นน่ะ ตั๋วเก่าเอาตุ๊กข์ของคนอื่นมาใส่ใจ๋ตั๋วเก่าทำไม แม่นเน่อญาติโยม เอาตุ๊กข์คนอื่นมาใส่ใจ๋ตั๋วเก่า ต้องเป๋นตุ๊กข์ไปแหมอะ โอ้ กึ๊ดหาคนนั้นคนนี้ตี้เฮาบ่ชอบ ตี้เฮาจังอะ โอ้ วันนี้มันจะอู้หยัง มันจะไปตี้ไหน กูจะเป๋นกล้องวงจรปิดละ ซ้ำคนเป๋นคน เกิดเป๋นคนดีๆ บ่ชอบ ชอบเกิดแถลงโตเป๋นกล้องวงจรปิด กล้องวงจรปิดมันผ่อหันหมดหรอ บันทึกทุกภาพทุกเหตุการณ์ ทั้งภาพทั้งเสียง คนนั้นทำดีบ่ดี ก๋ายไปก๋ายมา อย่างกล้องวงจรปิดในวัดในบ้านเฮานะกะ ญาติโยม เหมือนกั๋นฉันใดก็ฉันนั้น เป๋นคนก็ปอแล้ว จะไปทำโตเป๋นกล้องวงจรปิด ตี้เอาชีวิตไปติดกับคนอื่น อยู่กับตั๋วเก่า อยู่กับตั๋วเก่า อยู่กับครอบครัวตั๋วเก่า อยู่กับจีวิตตั๋วเก่า ญาติโยมสาธุชนทุกคนทุกท่าน ดังนั้น อันนี้คือมโนกรรม เวลาเฮาจังใผ เวลาเฮาบ่ชอบใผ หรือว่าเวลาเฮาบ่ม่วนใจ๋ใส่ใผ ญาติโยมสาธุชนตังหลาย พอดีมีสายเข้ามา ขอสุมาเน่อ ญาติโยมท่านผู้ฟังตังหลาย ถ้าใจ๋เฮาเอาไปผูกไปข้องไปเกี่ยวกับคนอื่นหนาหลายล้ำไป จิตใจ๋เฮาก็ผวาผะวงอะ นอนก็บ่หลับนะ อย่างเพลงกำเมืองเปิ้นว่านะกะ กิ๋นข้าวบ่มีหยังกับ นอนบ่หลับ ฝันหันคืนฮุ่งอะ ญาติโยม อย่างเพลงเปิ้นว่านะกะเนาะ ดังนั้นแล้ว คือแป๋งจิตแป๋งใจ๋ บ่ขุ่นบ่โม บ่เอาไปยึดติดกับหยังแหละ อยู่กับตั๋วเก่า อยู่กับปัจจุบันขณะเนี่ย ญาติโยม กึ๊ดเถิงตั๋วเก่าว่าจีวิตของเฮาเนี่ยจะเดินหน้าต่อไปจาใด มันเจ็บมันป่วยอยู่ เฮาจะฮักษาจาใด มันบ่ม่วนอยู่เนี่ย เฮาจะดูแลตั๋วเก่าจาใดอี้ดีกว่า เอาใจ๋ เอาสติ เอาความกึ๊ด ไปกังวล มาพะวง มาฮักษา มาดูแล เยียวยาตั๋วเก่าดีกว่า ดีเหลือเอาไปก่องไปแวะคนอื่น ญาติโยม นั้นดีใจ๋ ไม่ใช่วิถีของนักปราชญ์ ไม่ใช่วิถีของนักปราชญ์ ไม่ใช่วิถีทางของผู้ที่ฉลาด ฉะนั้นแล้วขอฝากกับบรรดาท่านผู้ฟังญาติโยมสาธุชนทุกคนทุกท่านไว้ นี่คือเบื้องต้นตี้แถลงออกมาหื้อญาติโยมสาธุชนได้ฟังง่ายๆ บางคนบอกว่าง่ายล้ำไป มันก็ง่ายล้ำไปแหละ แต่ในขณะเดียวกั๋น บางขณะ บางเวลา บางทีเฮาบ่ได้ระนึกกึ๊ดใจ๋ลอ อย่างเช่นว่าเฮาอู้หยังออกไป เผลอกึ๊ดใจ๋กำลูน กุมหน้าตี้อู้จาอั้น ไม่น่าจะทำแบบนั้น ไม่น่าจะพูดแบบนั้น ไม่น่าจะคิดแบบนั้น หันก่อ ญาติโยมท่านสาธุชน ว่าเน่อ ป้อหนานอินสม เตปิน นี่ วันตี้ 26 เปิ้นก็จะมาเป๋นพิธีกรโฆษกงานกฐินหื้อสะพุงน้อย นี่ญาติโยม ป้อหนานเตปิน ป้อหนานเตปิน ป้อหนานอินสม เจ็ดสีนี่นะ ใผใค่ฟังใค่ผ่อรูปหล่อนี่ก็มาสะพุงน้อยเน่อ ญาติโยมสาธุชนตังหลาย ดังนั้นวันนี้ถือโอกาสเป๋นวันธรรมสวนะ หรือเป๋นวันศีลวันธรรม อาตมาภาพก็เลยเอากำกำเนี้ยมาอู้มาจากับบรรดาญาติโยมท่านสาธุชนตังหลาย หื้อต้านตังหลายได้ระนึกกึ๊ดใจ๋เน่อว่า โอ้ ตี้กำตุ๊เจ้าสะพุงน้อยมันอู้เนี่ยมันแต๊ก่อ อย่างตี้นึ่งเนี่ย ถ้าเฮาเอาก๋ายไปทำบ่ดี ตี้ผ่านมาก็แล้วแต่ ผ่านไปเลย สายน้ำเวลาคำพูด ย้อนกลับมาแก้ไขไม่ได้ ปล่อยมันไป ทีนี้ทำจาใด ทำปัจจุบันวันนี้ ปัจจุบันขณะให้ดีที่สุด เพื่อซ่อมแซม เพื่อปรับปรุงแก้ไข เฮาฮู้โตละว่า ตี้ผ่านมาเฮาทำบ่ดีตางก๋ายอะหยังไว้ ทีนี้วันต่อไปเริ่มตั้งแต่วันนี้ไป เฮาตั้งสัตตปฏิญาณ ตั้งสัตย์อธิษฐานต่อโตเก่า ต่อหน้าพระเจ้า ต่อหน้าป้อหน้าแม่นี่ ว่าตั้งนี้ไปข้าพเจ้า ฉันเนี่ย ผมเนี่ยจะทำดี ไปตี๋ใผ ฆ่าสัตว์ ไปลักขโมย ไปหยังกับใผแล้ว เอาก๋ายเข้าวัดเข้าวา ใส่บาตรหยาดน้ำ ตานสังตานธรรม ไปนั่งฟังธรรม กราบพระ ไหว้พระ สวดมนต์ ญาติโยมสาธุชนตังหลาย พนมมือ อัญชลีวันทา น้อมอภิวาท สามประการนี้ ชี้ให้เห็นว่าเราเป็นชาวพุทธที่บริสุทธิ์ทั้งกายและจิตใจ๋ ฉะนั้นแล้วขอฝากกับญาติโยมเน่อ ใจ๊ก๋ายหื้อเป๋นประโยชน์ในตางตี้ดี ไปจ้วยเปิ้น อย่างเช่นทุกวันเนี้ย ตึงมื้อตึงวันวัดจะมีงานตอดกฐินสามัคคีเนี่ย โอ้ แขกต่างบ้านเฮ้าต่างเมืองเนี่ย เปิ้นดะมางานวัดเฮาอะ งานกฐิน งานยี่เป็งตี้จะแผวเนี่ย ปัดกวาดเจ็ดถู ดูแลอาราม จ้วยกั๋นก่ะ ญาติโยมเอาก๋ายไปจ้วยกั๋น กางเต็นท์กางตั่ง เจ็ดโต๊ะ ล้างถ้วยล้างจาน จะอั้นจะอี้ ทำความดีเข้าไว้ เอาก๋ายบำเพ็ญประโยชน์ตางก๋าย นี่คือทำดีแล้วญาติโยมตางก๋ายหันเนาะ ประก๋านตี้สอง ตางวาจา วจี กำอู้กำจ๋าเนี่ยญาติโยม กำอู้กำจ๋า อู้หื้อเปิ้นฮักยากนักจักหวัง ถ้าเฮาอู้หื้อเปิ้นจังเปิ้นโขด กำเดียวก็ได้ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ ดังนั้นญาติโยมสาธุชนตังหลาย สัจธรรมคือความจริง เวลาเฮาปากใส่ใผบ่ดี อู้จ๋าใส่ใผบ่ดี ด่าเปิ้น เล่าขวัญเปิ้น วันใดวันนึ่งเปิ้นย้อนกลับมาหาเฮาอะ เล่าขวัญเฮาตอบ ด่าเฮาปิ๊ก เฮาจะไปโขดเปิ้นนา เพราะเราเป็นผู้เริ่มก่อนไง เฮาเป๋นคนเริ่มก่อนนะ บ่ต้องโขดใส่เปิ้นนะ โห มึงมาว่ากูจะหื้อ แต่สูมาว่ากูก่อนนี้ อย่า แม่นเนอะ เสเปิ้นย้อนมานี่ก็หน้าหงายนะโยมนะ เออ จะไปเยะเนอะ จะไปเยะนะ ก๋านเล่าขวัญกั๋นว่ากั๋นมันดี ญาติโยม เอาปากไปไหว้พระสวดมนต์ เอาปากไปชมเชยชื่นชมกั๋น เอาปากไปอู้จ๋ากั๋นในสิ่งตี้เป๋นประโยชน์ เอาปากไปหื้อก๋ำลังใจ๋กั๋น เอาปากไปอวยพรหื้อกั๋นและกั๋น เอาปากจะไป เปิ้นฮ้องหยังนะ หวานอาบยาพิษ น้ำผึ้งอาบยาพิษ บ่ได้ ญาติโยม ต้องน้ำผึ้งแท้ไปเลย น้ำผึ้ง 100% หวานจะใดหวานจะอั้นน่ะ หวานสุดซ้อย จะไปปากหวานกุ่นส้มนี่บ่ได้นะ ปากหวานกุ่นส้มอย่างโมง อย่างขะเน็ดสับปะรดนี่บ่ได้นะ ต้องปากหวานกุ่นก็หวานตวย หมายความว่าหวานทั้งหัวจรดท้าย เท่าเทียมกั๋น เสมอภาคกั๋น บางคนไปปะคนนั้นกลุ่มนั้นอู้ดีใส่เปิ้น ปะแหมกลุ่ม เอากลุ่มตี้อู้ดีมาเล่าขวัญเอี้ย โอ้ คุณสับปะรี ถ้าเป๋นคนเฒ่าเปิ้นฮ้องว่า คนเฒ่าสับปะรี ญาติโยม สังคมบ่หุม ลูกหลานบ่สอบ จะไปสับปะรี ปากดีๆ ใส่กั๋น เน่อ จะต๋ายก็ย้อนปากเนี่ย ต๋ามคนเป๋นคนเฒ่าแล้วเนี่ย ปอสักเต้าแล้วเนี่ย ญาติโยม 60 70 80 ยังเล่าขวัญอยู่นะ ยังเล่าขวัญอยู่นะ เฮาก็เข็ดอะ โอ้ ก็โตบ่ฮู้โตนี่เนาะ ก็เป๋นแผวคนเฒ่าอะ ลูกหลานเปิ้นไหว้กั๋นฮับบ้านฮับเมืองอะ ลูกหลานเปิ้นหื้อเกตเป๋นอุ๊ย เป๋นหม่อน เป๋นย่า เป๋นยายอะ ฮ้องอี่แม่ ย่า ยาย โทษ ฮ้องต๋า ฮ้องลุง ป้อหลวง แม่หลวง เปิ้นไหว้ เปิ้นดำโห เปิ้นเอาของมาหื้อ เปิ้นมาเยมมาเยนน่ะ แตนตี้จะทำโตหื้อมันสมกับตี้เขากราบไหว้ สมกับตี้ลูกหลานหื้อเกต แต่ทำตัวให้เขาเกลียด นี่ แตนตี้จะได้เกียรติ แต่ทำตัวน่ารังเกียจ นะ ญาติโยมศรัทธาตังหลาย เป๋นคนเฒ่าก็อยู่ต๋ามเฒ่า จะไปเอากำเหนือเจอกำใต้ใส่กำวันออก บ่ดี ญาติโยม บ่ดี เปิ้นอยู่ของเปิ้นก็แล้วแต่ ดังนั้นแล้ว นี่คือประการที่สอง ทีนี้ประการที่สาม มโนกรรม มโนกรรม ญาติโยมสาธุชนตังหลาย มโนกรรมหมายความว่าจาใด ก็ตะกี้แปลไปเป๋นเบื้องต้นว่า ระนึกกึ๊ดจิตกึ๊ดใจ๋นะกะ อย่างปออาจ๋ารย์เปิ้นเวนตานเนาะ ว่าจะเวนตานงานข้าวดำ งานตานหั้นตานนี่อะ มันมีหั้นกำเนี่ย ญาติโยม ตี้เปิ้นบอก กำแปลเปิ้นบอกว่า ก่อนจะหื้อตาน มีจิตใจ๋บ่เบิกบานหมุ่นเศร้า ขณะหื้อตาน มีจิตใจ๋หม่นเศร้าเหงาหมอง หลังหื้อตาน บ่มีจิตปีติ บ่จื้นชม บ่ยินดีในก๋านกิ๋นก๋านตาน ขอสุมาอภัยลาลดโตษโปรดอโหสิกรรม อันนี้แปลง่ายๆ สั้นๆ ฉะนั้นญาติโยมสาธุชนตังหลาย จิตใจ๋เฮาสำคัญเหมือนกั๋นนะ เวลาจิตใจ๋เฮาขุ่นมัวเศร้าหมอง หรือว่ากึ๊ดหยังสักอย่างเนี่ย กึ๊ดหั้นกึ๊ดนี่ กึ๊ดเถิงสิ่งมันบ่ดี สีหน้ามันจะแสดงออกมา โขดใผ กึ๊ดใส่ใผบ่ดี จะด่าใผ กึ๊ดหั้นกึ๊ดนี่ กังวลกำหยัง สายต๋าและสีหน้ามันจะแสดงออกมา สังเกตผ่อเวลาคนเฒ่ามาวัดน่ะ มานั่งฟังธรรมก็ดี มานั่งวันศีลก็ดีเนี่ย อาตมาภาพนี่ เฮานี่เป๋นคนชอบสังเกตคนเหรอ เป๋นคนชอบสังเกตพฤติกรรมของคนว่า คนเฒ่าคนนั้น อี่ป้อคนนั้น อี่แม่คนนั้น โยมคนนั้น เอ้ย เปิ้นมีสีหน้า เปิ้นมีพฤติกรรมจาใด แสดงออกตางไหน เฮาก็สังเกตเปิ้นออกจากตางสายต๋าและใบหน้า ในขณะตี้เปิ้นอยู่นิ่งๆ เนี่ย เฮาก็นั่งผ่อแยง อันนี้เฮาบ่ใจ้มาจับผิดเปิ้นนะ แต่เฮาเป๋นคนชอบสังเกตคน เป๋นคนชอบสังเกตคน เวลาเปิ้นนั่งอยู่นิ่มๆ เนี่ย ต๋าล็อกแล็กล็อกแล็ก เอ๊ะ ผ่อหั้นผ่อนี่ มีสมาธิ เปิ้นก้มหน้าฟังธรรม ปู่ต๋นนั้น ย่าต๋นนั้น แล่นไปเร็วมา จะอั้นจะอี้ ผ่อไปผ่อมา ลุกไปลุกมา เร็วหั้นเร็ว โอ้ มีสมาธิ เฮาก็จับสังเกต อ๋อ เป๋นว่ามันกึ๊ดหนัก กองลงวิหารมาแล้ว ฮ้อง แม่ แม่มาพี้เกิน เจ๊านี้ยังบ่ตั้งใจ๋ฟังธรรมน่ะ ลุกลี้ลุกลนเหมือนจะไปหาใผ หรือมีหยังกึ๊ดในใจ๋ ลองว่ามาลอ โอ้ ตุ๊เจ้า ตุ๊ปี้ ก็ลูกข้าเจ้านะกะ มันแอ่วบ้านออก มันแอ่วออกบ้านตั้งมาตี๋ 4 ตี๋ 3 มาเนี่ย เดี๋ยวนี้ยังบ่เข้าบ้านตั้งเดี๋ยวนะ หายไปตั้งหม่อมเจ๊าแล้วนี่ เดี๋ยวนี้มาปอกบ้านกั๋นแล้วนี่ ก็กึ๊ดเถิงหามันนะกะ เป๋นห่วงเป๋นหามันนะกะว่า ญาติโยม อันนี้ก็เข้าใจ๋อยู่ เพราะว่าลูกหลาน แต่ในขณะที่เรานั่งจดจ่องส่องหน้าพระเจ้าและตุ๊เจ้า ตั้งใจ๋จะมาเอาบุญนะญาติโยม ตั้งใจ๋จะมาเอาบุญแต๊ๆ นะ จิตใจ๋อยู่บ้าน จิตใจ๋อยู่กับลูก บุญก็หายไปซับอะญาติโยม แม่คนนึ่งนะกะ โอ้ ลูกมันบอกว่า แม่ ไปวัดเต๊อะ เออ ไปก็ไปนะกะ วันนี้วันศีลน่ะ จะเอาจอผักกาด เอาโค่นหน่อ เอาน้ำพริกห่า น้ำพริกกะปิ น้ำพริกน้ำปู ไปซ้าข้าว ไปถวายหื้อตุ๊เจ้าเคสะปุงน้อยนี่ เปิ้นมักย่า อี้ล่ะ ย่านั้นว่าลอ ก็มาเถิงวัดแล้ว โอ้ หลานมัน ลูกมันก็โทรมานะญาติโยม แม่เอ๋ย เปิ้นมาซื้อผัก เปิ้นมาขอซื้อผักกาดว่ะ ตี้แม่ปลูกในนาในสวนหั้นน่ะ แม่จะขายเต้าหื้อว่ะ โอ้ กูอยู่วัดอยู่ กูก่ำลังดาฮับศีลอยู่ มึงไปปากเต๊อะ มึงก็อู้กับมึงไปลอ แล้วมึงก็โทรมา วางสายไป แหมสัก 3 นาที กริ๊ง โทรปิ๊กมา แม่เอ๋ย ก็เปิ้นยอมนี่ เปิ้นน่ะอู้กับแม่ เปิ้นน่ะหื้อแม่ปิ๊กไปบ้านแน่ ก็กูอยู่วัดอยู่ อี่ตั๋วนี้อู้บ่ฮู้เรื่อง เดิดใส่ลูกมัน กดวางสายไป แหม 3 นาทีโทรปิ๊กมาละ แม่เหย ถ้าแม่บ่มาเนี่ย เปิ้นบ่เอาละนะ เปิ้นบอกว่าเปิ้นจะเหมาตึงสวนตึงไฮ่นะ ถ้าแม่บ่มาเปิ้นจะไปเอาของยาปั๋นนะ โอ้ย กูจะไปเดี๋ยวเนี่ย กูจะไปเดี๋ยวเนี่ย อันกูละลาศีลลาธรรม เอาเต๊อะเน่อ ศีลหน้าก็มาเอาอะ กำสลุงติ้วหายแซบ โยม ได้บุญได้กุศล อย่าใส่ได้กะสตางค์ ได้กะผักกาดนั่นน่ะเนี่ย จิตใจ๋มันกังวลนะ อันนั้นแล้ว ญาติโยมท่านผู้ฟังท่านผู้ชมตังหลาย จะไปมีจิตใจ๋ขุ่นมัวกึ๊ดหั้นกึ๊ดนี่เน่อ อยู่กับปัจจุบันขณะ ดังนั้นขอฝากกับญาติโยมท่านสาธุชนทุกคนทุกท่านไว้ เอาละ ญาติโยม 8 โมงเกิ่ง 8 โมง 40 อย่างตี้บอกไปเน่อ อย่างตี้บอกไปวันนี้รายการจะจบโวยหน่อยเน่อ จะจบรายการโวยหน่อย เพราะว่าเฮาน่ะเมินงานตอดกฐินอยู่เน่อ ได้ฮับนิมนต์เป๋นพระสงฆ์พิธี เป๋นพระครูโสตเน่อ จะได้ไปกรานกฐินหื้อเปิ้น จะได้ไปสูตรกฐินหื้อเปิ้น ก็ขอสุมาอภัยกับบรรดาครูบาอาจ๋ารย์ แล้วก็ญาติโยมท่านผู้ฟังทุกคนทุกท่าน ก่อนตี้เฮาจะฮับสายหน้าไมค์นี่ก็จะขอประกาศอนุโมทนากับบรรดาญาติโยม ตี้ได้โฮมกั๋นมีจิตศรัทธาในก๋าน ป่อยป๋า ญาติโยม เมื่อวันพัดตี้ผ่านมา เฮาได้ประกาศประชาสัมพันธ์ไปในวิทยุ ในวันนี้ก็จะขอโอกาสประกาศประชาสัมพันธ์แหมวันนึ่งเน่อ วันตี้ 28 ธันวา คณะสงฆ์จังหวัดละปูนฝ่ายศึกษาสงเคราะห์ จะมีกิจกรรม จะจัดโครงการปล่อยปลา 1 ล้านตั๋ว เพื่อถวายเป๋นพระราชกุศลแด่พระบาทสมเด็จพระเจ้าอยู่หัว ดังนั้นเลยมีความเมตตาอนุเคราะห์ โดยขอหลวงพ่อท่านพระเดชพระคุณ พระเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน พร้อมกับพระมหาเถระในจังหวัดละปูน ได้มีการปรึกษาอู้จ๋ากั๋นว่า จะขอเจิญบรรดาญาติโยมสาธุชนทุกหมู่บ้าน ตลอดจ๋นเถิงครูบาอาจ๋ารย์แต่ละวัด ไปโฮมกั๋น แล้วก็หื้อครูบาอาจ๋ารย์แต่ละอำเภอแต่ละวัดเนี่ย จ้วยประชาสัมพันธ์บอกบุญหื้อญาติโยม ภายนี้ได้มีจิตศรัทธาอยากจะปล่อยป๋า อาตมาภาพก็เลยถือโอกาสวันนี้เน่อ ญาติโยมเน่อ ใผตี้มีความเมตตาอนุเคราะห์ วันนี้วันศีลวันธรรม หากว่าญาติโยมใค่ปล่อยป๋า ใค่ทำบุญ อาตมาภาพก็เอาบุญมาหื้อญาติโยมเน่อ ใผใค่ปล่อยป๋า โฮมทำบุญได้ ตั๋วละ 1 บาท ตั๋วละ 1 บาทเน่อ อาตมาภาพจะมีบัตร จะมีหางหื้อ มีหางบัตรหื้อ ตั๋วละ 1 บาทเน่อ ก็ขออนุโมทนาโยมแม่อารีสดับ อันนี้จากอุเม็งนะครับ ถ้าจ๋ำผิดอยู่บ้านอุเม็งเนาะ อันนี้ได้ฮับไป 100 ตั๋ว 100 บาท ขั้นตี้สองก็มีโยมเจตนาพุทธวงศ์ อันนี้ปู๋จาทำบุญป่อย 99 ตั๋ว แล้วก็ทำบุญปัจจัยสมทบมาแหม 100 บาท ก็ขออนุโมทนาเน่อ ญาติโยมท่านสาธุชนตังหลาย ท่านใดมีจิตศรัทธาจะโฮมป่อยป๋าตั๋วละ 1 บาท หรือว่าเอาเต้าอายุ หรือว่าจะปู๋จากี่บาทก็ได้ แล้วแต่บรรดาญาติโยมท่านสาธุชนเน่อ โทรมาหน้าไมค์ได้ หรือญาติโยมจะอนุเคราะห์หลังไมค์ก็ได้เน่อ เอาละ จดเบอร์หน้าไมค์เน่อ ต๋อนนี้เปิดสายหน้าไมค์อู้จ๋า ตักตายปราศรัยกั๋นแล้ว สนทนากั๋นเน่อ 063 756 1681 063 756 1681 เอาย้ำแหมกำเนาะ 063 756 1681 อันนี้เป๋นเบอร์หน้าไมค์เน่อ ญาติโยมสามารถโทรมาได้เน่อ ต๋อนนี้เปิดสายหน้าไมค์แล้ว 063 756 1681 เน่อ โทรมาเน่อ โทรมาอู้จ๋าตักตายกั๋นได้ ฟังอยู่ตี้ไหน อยู่อำเภอไหน บ้านไหน จื้อหยัง แล้ววันนี้ไปวันศีลวันธรรม ไปวัดไปวา อยู่ตี้ไหนตี้ใด ญาติโยมสามารถโทรมาได้เน่อ เวลา 9 โมงเฮาก็จะได้จบรายก๋านละเน่อ ขอเวลาแหม 20 กว่านาทีเน่อ ขอเวลาไม่เอา 3 นาที เอาละ ญาติโยมสาธุชนตังหลาย ท่านใดตี้จะโทรศัพท์มาก็สามารถโทรมาได้เน่อ 063 756 1681 063 756 1681 เน่อ ญาติโยมเน่อ อันนี้เป๋นเบอร์หน้าไมค์ตี้อาตมาภาพเปิดสาย รอญาติโยมสาธุชนตังหลายได้โทรมาเน่อ ญาติโยมสาธุชนตี้อยู่ตังใด ญาติโยมสาธุชนตี้ฟังอยู่บ้านไหน ญาติโยมสาธุชนตี้ฮับฟังอยู่วิทยุ หรือฮับฟังอยู่สถานีใด ฮับฟังอยู่เฟซบุ๊กกา โทรมาอู้มาจ๋ากั๋นเน่อ ญาติโยมเน่อ 063 756 1681 063 756 1681 เน่อ เปิดสายเน่อ ญาติโยมเน่อ อันนั้นขออ อนุโมทนาบุญกับญาติโยม วันนี้ไปโวยมาโวยเน่อญาติโยมเน่อ วันนี้ไปโวยมาโวยหน่อย ก็ขอสุมาอภัย แต่ว่าก็ยังมีใจ๋กึ๊ดเติงหาญาติโยมอยู่นะ ยังมีใจ๋กึ๊ดเติงหาญาติโยมว่า เอ๊ะ ถ้าจัดนี่ญาติโยมถ่าก้า ซ้ำคุณเปิ้นก็ถ่าฟังนะ โอ้ ตุ๊เคมีไหน ตุ๊แดงมีไหน วันนี้ตุ๊ปี้แดงเปิ้นก็จัด เปิ้นก็ติดศาสนกิจงานกฐินวัดท่านพระมหาประสิทธิ์วัดจังกำ ญาติโยมเน่อ วันนี้วัดจังกำเปิ้นก็มีงานตอดกฐินสามัคคี ในเวลา 10 โมงนะ เวลา 10 โมง แต่อาตมาภาพนี่บ่ได้เมือ เพราะว่าติดงานตอดกฐินแหมวัดนึ่ง อย่างตี้บอกไปวันนี้มันแตดกั๋นหลายวัดอะญาติโยม แตดกั๋นหลายวัดลำไปนะ วัดเหนือ วัดใต้ วัดหั้น วัดนี้ ละตังใดก็บ่ได้เนี่ย จ๋ำเป๋นจะต้องเอาวัดตี้ฮับนิมนต์หื้อก่อนเนาะ ญาติโยมเน่อ อันนั้นแล้วจะไปกิ๋นไปตานตังใดก็ต๋ามจิตต๋ามใจ๋ญาติโยมสาธุชนทุกคนทุกท่านเน่อ ได้บุญได้กุศลเหมือนกั๋นหมด ว่าจะทำบุญกี่บาท ทำบุญกี่รอบ ทำบุญกี่วัด ทำบุญอะหยัง ต้านตังหลายได้บุญได้กุศลเหมือนกั๋นหมดเน่อญาติโยมเน่อ ดังนั้นอนุโมทนาเน่อ เอาละแหมกำเน่อ จะบอกเบอร์แหมกำเน่อ วันนี้ยังสีดักๆ เงียบๆ เนาะ เปิ้นไปตอดกฐินกั๋นก้า หรือว่าเปิ้นไปวันศีลวันธรรมอยู่ก้า หรือว่าสัญญาณเป๋นอย่างใดก้า หรือว่าฟังสัตว์ก้า ก็ขอเมตต๋าญาติโยมได้จดเบอร์เน่อ 063 756 1681 063 756 1681 เน่อ มีหยังก็อู้จ๋าตักตายกั๋นได้หน้าไมค์เน่อญาติโยมเน่อ ก็ย้ำแหมกำนึ่งในรายก๋านว่าต้านธรรมกำยอง ดำเนินรายก๋านโดยอาตมาภาพ ปกติก็จะเป๋นวาระของตุ๊ปี้แดงเนาะ วันก็ทุกๆ วันอาทิตย์ แต่ว่าอาตมาภาพ ทุกๆ วันเสาร์ แล้วก็วันอาทิตย์ เดี๋ยวนี้แบ่งช่วงกั๋น ตุ๊ปี้แดงเปิ้นฮับผิดชอบในวันเสาร์ อาตมาภาพจะฮับผิดชอบในวันอาทิตย์ ทีนี้เวลามีก๋านมีงาน ถ้าเปิ้นว่างอาตมาภาพก็จะเหมาตึงเสาร์ติด ถ้าอาตมาภาพว่าง เปิ้นก็จะเหมาตึงเสาร์ติด ดังนั้นก็สับเปลี่ยนหมุนเวียนกั๋นไป แต่มาแน่ ไม่ละไม่ทิ้งญาติโยมเน่อ บ่ละบ่ขว้างญาติโยมเน่อ นั้นขอเมตต๋าอนุโมทนากับบรรดาศรัทธาท่านสาธุชนทุกคนทุกท่านตี้ได้เข้ามาชม และก็เข้ามาฟังกั๋นในรายก๋านวาทธรรมกำยอง ติดต๋ามกั๋นต่อไปเน่อญาติโยมเน่อ ติดต๋ามกั๋นต่อไป ฟังกั๋นไปเลยๆ เน่อ ท่านตังหลายจะฟังอยู่ตังใด จะอยู่บ้านไหน จื้อเสียงเรียงนามไหนก็สามารถโทรมาเน่อญาติโยมเน่อ 063 756 1681 063 756 1681 หรือญาติโยมฟังย้อนหลัง จะโทรศัพท์มากำลูนก็ได้ แต่ถ้าฟังวิทยุนี่มันก็ผ่านแล้วผ่านเลยเน่อ ฟังย้อนหลังบ่ได้ละ แต่ถ้าฟังทางเฟซบุ๊ก ทางยูทูบ ทางสื่อโซเชียลเนี่ย มันก็สามารถฟังย้อนหลังอยู่ ถ้าใผเข้ามาฟังย้อนหลังแล้วจะโทรศัพท์มาอู้มาจ๋าก็ได้เน่อญาติโยมเน่อ 063 756 1681 อันนี้เป๋นเบอร์อาตมาภาพ โทรมาอู้มาจ๋ากั๋นได้เน่อ เปิดสายหน้าไมค์หลังไมค์ ยินดีต้อนรับทุกเสียงทุกสายทุกท่านทุกคน ทุกหมู่บ้านทุกครอบครัวเน่อ ญาติโยมท่านสาธุชนพุทธบริษัท หมู่เฮาเฮาเจ้าข้าตังหลาย ดังตี้อาตมาภาพอู้อยู่เนืองๆ เนาะ ว่าชีวิตของคนเฮานี่มันมีทั้งสุขและมีทั้งทุกข์ ปนปะกั๋น บางวันสุข บางวันทุกข์ วันนี้ทุกข์ วันนี้สุข วันนี้รุ่ง วันนี้ร่วง ญาติโยม อ้าว โทรมาเน่อ ฮับสายก่อนเน่อ เจริญปอน สาธุ อ๋อ ฟังอยู่ ฟังชัดดี ฟังชัดดีเนาะ ค่ะ เชียงใหม่หางดงอะ อ๋อ อำเภอหางดงเนาะ เออ โยมแม่ จ้ะ พอดี สาธุ ดีละ โมทนา เขาฟังเข้าใจ๋ทุกอย่างเนาะ ค่ะ ฟังชัด เออ ดีละ ดีละ ขอบคุณเน่อ ติดต๋ามกั๋นไปเลยๆ เน่อ ค่ะ อนุโมทนา โอ้ สาธุ สาธุ เจริญพร อันนี้จาก อำเภอหางดง จังหวัดเจียงใหม่ เอาละเน่อ สายแรกมาละเน่อ 063-756-1681 063-756-1681 เน่อ ท่านผู้ฟัง ท่านผู้ชมตังหลาย สามารถโทรมาได้เน่อ เอาละ ก่อนแต่ตี้อาตมาภาพจะได้อู้ได้จ๋า จะฮับสาย ตลอดจ๋นเถิงก่อนแต่ตี้จะปันปอนญาติโยมสาธุชนไป ก็มีปกิณกะเรื่องเล่านิทานอยู่เรื่องนึ่ง อันนี้เป๋นกำสอนหื้อญาติโยมศรัทธาฟังได้ดีมากนะ นิทานเรื่องนี้อาตมาภาพได้ฮับฟังมาจากพระเดชพระคุณพระพรหมบัณฑิต วัดประยุรวงศาวาส ท่านได้เตสนาไว้ แล้วก็นำมาอู้กับญาติโยมสาธุชนฟังเพิ่มเติมกั๋น อันนี้เป๋นนิทานสอนในเรื่องของไหวพริบปฏิภาณ ตลอดจ๋นเถิงได้อะหยัง เวลาเฮาฟังเรื่องนี้จบ ญาติโยมได้ฮับความฮู้สึกเป๋นจาใด ธรรมะข้อไหน เดี๋ยวมาฟังกั๋น แล้วก็จะสรุป แล้วก็ปันปอนต่อไป โยมสาธุชนตังหลาย มีลูกศิษย์กับครูอยู่คู่นึ่ง อันนี้เปิ้นได้ฮ่ำได้เฮนได้สอนสั่งกั๋นในเรื่องของก๋านฟันดาบ ก๋านฟันดาบเนี่ย ญาติโยมสาธุชนตังหลาย จะต้องมีกระบวนท่า มีวิธีก๋าน ท่าทางประกอบ จะทำจาใดหื้อเชี่ยวชาญ จะทำจาใดหื้อกู้ต่อสู้ก้าน ปอครูคนนี้เปิ้นก็สอน อาจ๋ารย์คนนี้เปิ้นก็สอนลูกศิษย์คนเนี้ย สอนไปสอนมาจ๋นจบหลักสูตร ภายในระยะเวลา 10 ปี๋ เฮน 10 ปี๋นะ ญาติโยม ใจ๋ฮ้ายบ่ดีนะ พอมีความสามารถ มีความฮู้เรียบร้อย ก็ขอลาจากสำนักปอครู ลาจากสำนักอาจ๋ารย์เนี่ย บอกว่าจะขอไปประลองยุทธกับศิษย์สำนักอื่นๆ เปื้อตี้จะผ่อว่าฝีมือตั๋วเก่าเนี่ย จะเป๋นจาใด จะแป๊หรือจะก้านคนอื่น อาจ๋ารย์นี่ก็ปล่อยไป พอไปตังหน้าติ๊กๆ แล้วก็มันปิ๊กมาหาปอครูเก่า มันปิ๊กมาหาอาจ๋ารย์แล้ว ระยะเวลาผ่านไป 3 ปี๋ป๋าย พอ 3 ปี๋ตี้นี่เก่งกล้าสามารถนักกว่าเดิมอะ เอาวิชาของครูคนนั้น ครูคนนี้ สำนักนั้น สำนักนี้ มาประมวลรวมกั๋น มาประยุกต์อะ ญาติโยม เก่งทุกประก๋านแล้ว 3 ปี๋ผ่านไป กึ๊ดใจ๋ว่า เออ ใค่มาหาปอครูคนแรกของเฮา คนเก่าของเฮาน่ะ อยากจะมาหาปอครูคนเก่าคนแรกของเฮา ก็ออกเดินทางมา ออกเดินทางมาปุ๊บ ขณะตี้เตียวตางนี่นะ แต่ก่อนมันมีรถ มีเครื่องบิน มีรถไฟ ก็เตียวต๋ามป่าต๋ามเขามา เตียวไป เตียวไปก็กึ๊ดไปตวยว่า เอ๊ะ ถ้าข้าจะไปแอ่วหาบ่ดายเนี่ย มันก็บ่ใจ้ก้า บ่าเดี่ยวนี้ ในเมื่อข้ามีฝีไม้ลายมือ มีวิชาความฮู้ล้นแล้ว เต็มเปี่ยมแล้ว อยากจะประลองฝีมืออันมีเก่งกล้าเนี่ย กับปอครูคนแรกลอ ว่าใผจะเน็ดเหลือใผ ถ้าข้าสามารถปราบ สามารถฆ่าปอครูของข้าได้ หมายความว่ามันกึ๊ดว่ามันจะประลองยุทธแหละ ถ้ามันชนะ มันจะฆ่าปอครูขว้างเห อี้นะ แล้วมันจะเป๋นปอครูแตนวะ ญาติโยม กึ๊ดไปกึ๊ดมาก็ฮึดใจ๋ขึ้นมา แหม 3 กิโลปายก็จะแผวละ 3 กิโลปายก็จะแผวสำนักของปอครู พอไปเถิงปุ๊บ มันไปหันลักษณะของปอครูเก่าของมันน่ะ สักเต๊า ก๋างจ่อง เอ๊ะ มันก็ผ่อว่าปอครูนี่ยังสีเฒ่าล้ำเหลือน่ะ เฮ้ย บ่าเดี่ยวนี้ปอก๋างจ่องแล้วอี้ แดดก็บ่มีแน่ ฟ้าเป่งแน่ ฝนก็บ่ตกแน่ แล้วขึ้นสักเต๊าแน่ เออ แสดงว่าปอครูเฮานี่เฒ่านักแก้วเฮ้ย อี้นี่ถ้าเฮาเอามีดฟันนี่ก็ต๋ายกำเดียวนะก้า อิดเนี่ยมันต้องเสียแฮงละอี้กะ มันก็เอิ้นใส่ปอครูกะ ไหว้สาเน่อ ปอครูเน่อ ปอครูครับ ผมปิ๊กมาบ่าเดี่ยวนี้ อยากจะมาประลองวิทยายุทธ ประลองฝีมือ ว่าใผจะแป๊ใผ ใผจะก้าน ใผจะชนะ ถ้าผมก้าน ผมยอมหื้อป้อครูฟันผมต๋าย ถ้าป้อครูก้าน ป้อครูจะต้องแลกด้วยจีวิต จะต้องยอมหื้อผมฆ่าต๋ายนะ ผ่อลูก ญาติโยมผ่อกำตี้มันเสนอป้อครู ป้อครูก็บ่ปากหยังสักอย่าง โดยความตี้กึ๊ดแล้วฮู้แล้วว่าบ่าวตั๋วนี้มันฮึกเหิมลอ บ่าวตั๋วนี้มันฮึกเหิม เออ มึงกึ๊ดจะฆ่าป้อครูกา จะฆ่าครูกา เป๋นบาปเป๋นกรรมก็แล้วแต่มึง แต่มันป้อครูเปิ้นปากนะ ก็เตียวไป เตียวไป ขณะตี้เตียวไปเนี่ย มันจะมีต้าน้ำ จะมีโขน้ำอยู่ จะมีสะพานอยู่ ป้อครูก็ก๋างจ้องแล้วเตียวหยุดตี้ก๋างโขหั้นเนาะ หันหลังหื้อบ่าวลูกศิษย์ตั๋วนี้นะ หันหลังหื้อลูกศิษย์ตั๋วนี้ ลูกศิษย์ตั๋วนี้ก็กึ๊ดใจ๋กะ จังหวะดีกะ ง้างมีดอะ ง้างมีด ง้างกระบี่นี่นะ เอาฟันฉับ จ้องของป้อครูอะ ตี้เปิ้นก๋างอยู่เนี่ย ปุ๊ดเกิ่งเลยนะญาติโยม ปุ๊ดเกิ่งแล้วป๋ายของจ้องอะ ตี้มันเป๋นไม้อะ พอฟันปุ๊บแล้วมันแหลมอะ ผ่ากึ่งฟึบแล้วป๋ายมันแหลมอะ ป้อครูก็ได้จังหวะ เอาป๋ายแหลมอะ หว่ายมาตังคอมันอะ ต๋ายกำตี้ลอ ญาติโยม เนี่ย ศิษย์หลังครูอะบ่ดีนะ ดังนั้นกรรมจะปามานะ ญาติโยม ใผตี้มีลูกเต้าเหล่าหลาน ใผตี้เป๋นครูบาอาจ๋ารย์ ใผตี้มีลูกศิษย์ลูกหา ก็สอนสั่งลูกศิษย์ลูกหาดีๆ ได้วิชาความฮู้ไปแล้ว จะไปผมาท จะไปกึ๊ดว่าตั๋วเก่าเน็ต จะไปกึ๊ดว่าตั๋วเก่าสูงแล้ว เก่งแล้ว เหนือฟ้ายังมีเครื่องบินนะญาติโยม เหนือก้อนเมฆก็ยังมีเครื่องบินนะ เหนือศรัทธาก็ยังมีตุ๊เจ้า เหนือตุ๊เจ้าก็ยังมีป๋ายฟ้า ป๋ายเก๊าไม้หั้นนะ ป๋ายวิหารน่ะ มันสูงเกินกั๋นนะ อันนั้นแล้ว จะไปกึ๊ดเก่งกล้าสามารถ ศิษย์คิดหลังครูไม่ดี ญาติโยม มีตี้ไหนทำ ดังนั้นแล้วจะต๋ายย้อนเยียะ ญาติโยมเน่อ ขอฝากนิทานย่อๆ หื้อกับบรรดาญาติโยมท่านสาธุชนตังหลายไว้แต่เพียงแค่นี้เน่อ เอาละ ขอเปิดสายหน้าไมค์แหมสักสองสายสามสายเน่อ ก่อนตี้จะจบรายการลงเน่อ ญาติโยมเน่อ 063-756-1681 063-756-1681 ท่านผู้ฟังและท่านผู้ชม ไม่ว่าจะเป๋นเฟซบุ๊ก ยูทูบ หรือทางวิทยุคลื่น 104.50 ก็โทรศัพท์มาอู้มาจ๋ากั๋นได้เน่อ อย่างตี้บอกไป ขอสุมาอภัยสักกำนึ่งก็สัก 10 นาทีก็จะขอปลดลงวางเน่อ จะขอบายบายกับญาติโยมสาธุชน เพราะติดศาสนกิจงานตอดกฐินเน่อ แล้วก็วันนี้ก็มีแหมสองสามงานก่อนนะ ขออภัยกับบรรดาญาติโยมสาธุชนทุกคนทุกท่านเน่อ เป๋นตี้ละเมาเอาใจ๋กั๋นปอสมควรเนาะ ท่านใดตี้มีจิตศรัทธา อยากจะทำบุญปล่อยป๋าตั๋วละ 1 บาท ต้านตังหลายใผมีจิตศรัทธาจะปล่อยป๋าตั๋วละ 1 บาท ร่วมกับอาตมาภาพเน่อ ก็โทรศัพท์มาหลังไมค์ได้ 063-756-1681 จะปล่อยป๋าต๋ามอายุ เต้าอายุของลูกของหลานของตั๋วเก่า อันนี้ก็สุดแล้วแต่เน่อ หนึ่งเล่ม เล่มละ 100 บาท แต่ถ้าญาติโยมจะปล่อยเป๋นตั๋ว ตั๋วละ 1 บาทเน่อ ญาติโยมเน่อ โฮมกิ๋นโฮมตานกับคณะสงฆ์จังหวัดลำพูนเน่อ อันนี้บ่ใจ้เป๋นงานของอาตมาภาพสะปุงน้อยตุ๊เดียวนะ งานของคณะสงฆ์จังหวัดลำพูนทั้งจังหวัดเลย ญาติโยมปล่อยป๋าล้านตั๋วถวายเป๋นพระราชกุศลเน่อ ขออนุโมทนากับบรรดาญาติโยมท่านสาธุชนทุกคนทุกท่าน พร้อมกั๋นนี้ ขออนุโมทนากับบรรดาญาติโยมตี้หื้อฮอมโฮมทำบุญทุกสิ่งทุกประก๋านในงานตอดกฐินของวัดสะปุงน้อย อำเภอป่าซาง จังหวัดลำพูนตี้ผ่านมา ขอบุญบารมีปกปักฮักษาเน่อ เอาละ ญาติโยมสาธุชนตังหลาย ไหว้เน่อ ไหว้เน่อ อาตมาภาพจะปั๋นปอนแล้ว อาตมาภาพจะปั๋นปอนหื้อญาติโยมสาธุชนเน่อ หั้น จะปั๋นปอนแล้วก็ยังโทรมา สายสุดท้ายเน่อ เจริญปอน อ๋อ สาธุ จับปอดีเนาะ ฟังนิทานม่วนก่อ ม่วนดีเหรอ เนาะ ล้างปูนที่ดี เจ้าค่ะ มันดีนะ แม่นเนาะ ค่ะ บ่ว่าศิษย์ บ่ว่าลูก บ่ว่าหลาน ถ้ากึ๊ดบ่ดีกับป้อกับแม่ก็เป๋นบ่าเดียวกั๋นหมดนะ ย้อนสุดท้ายตั๋วเองจะต๋าย แม่ เออ ฟัง สอนใจ เนาะ เออ อันนี้ฟังจากตี้ไหนนี่โยมอะ ตี้หางดงนี่แหละค่ะ อ๋อ ฟังจากหางดงนี่เนาะ บ้านอะไรยะ บ้านหยังก่อ บ้านต้า บ้านต้า ค่ะ บ้านต้าหางดง อ๋อ บ้านต้าหางดงเนาะ อ้าว อนุโมทนาเน่อ ค่ะ สาธุ สาธุ เจริญปอน กราบนมัสการเจ้า สาธุ เจ้า ฟังอยู่แล้วฟังเข้าใจ๋ก่อ เข้าใจ๋ ฟังฮู้เรื่องเนาะ ฟังยองฮู้เริงอยู่เนาะ เป็นจอบแล้วก็เป็นจอง หยังก่อ ฮะ จะไปฆ่าครูเปิ้นเนาะ เออ จะไปฆ่าครู ฆ่าป้อ ฆ่าแม่ ฆ่าผู้มีพระคุณนี่บ่ดีนะ ผลสุดท้ายตั๋วเก่าจะต๋ายในตี้สุดอะ ตั๋วเก่าก็ไม่ต๋ายอะ เออ น่ากะเนาะ เออ อนุโมทนาเน่อโยมเน่อ เจ้า สาธุ โอ้ เจ้าแต๊เจ้าว่าเนาะ เจ้า อีกเนาะ หวานอย่างน้ำอ้อยแต๊ เออ 0637561681 เน่อญาติโยมเน่อ 0637561681 โทรมาหน้าไมค์ได้เน่อญาติโยมเน่อ ย้ำแหมกำเน่อ ต้านตังหลาย ป่อยป๋าตวยกั๋นเน่อ ตั๋วละ 1 บาทเน่อ ตั๋วละบาท ป่อยปลา ป่อยจีวิต หื้อสัตว์ตังหลาย หื้อป๋าตังหลาย เขามีจีวิตล่องลอยไปตังหน้า จีวิตเฮาก็จะมีอานิสงส์หนา ไม่อับไม่จน ไม่ข้นไม่แข็ง ราบรื่นรุ่งโรจน์ไม่ร่วงโรย นี่ ราบรื่นรุ่งโรจน์ไม่ร่วงโรยนะ ญาติโยมนะ ป่อยป๋าเน่อ เจริญปอน สาธุ ฟังจากบ้านเจ็ดยอดนะจ๊ะ อ๋อ บ้านเจ็ดยอดเจียงใหม่เนาะ อนุโมทนาโยมแม่เน่อ ฟังแล้วเข้าใจ๋หมดเนาะ ตี้อู้มานี่นา ฟังยองฟังได้เจ้า เออ ดีละ ดีละ ฟังยองฮู้เรื่องละ บางคนบ่ฟังยองฮู้เรื่อง เออ โมทนาเน่อ ศรัทธาเจ็ดยอดเนาะ สาธุ เจริญปอน อ้าว ตะกี้ตุ๊ดตุ๊ดตุ๊ดนี่บ่ได้ฮับสักกำเน่อ โทรมาแหมใหม่เน่อ เบอร์ตังใต้มัน 9150 เน่อ เบอร์ต๋าย 9150 โทรมาแหมกำเน่อ เอาละ ญาติโยม ท่านสาธุชนทุกคนทุกท่าน ปล่อยปลาตั๋วละ 1 บาท ปล่อยปลาตั๋วละ 1 บาทเน่อ ใผตี้จะร่วมทำบุญกับอาตมาภาพก็โทรศัพท์มา แจ้งจ๋ำนวนโต จ๋ำนวนบาทได้ จะเอาโตเดียวก็ได้ บาทเดียว 2 บาท สองโต สามโต 5 บาท ห้าโตก็ได้ เต้าอายุก็ได้ อันนี้บ่เก๋ณฑ์ แล้วแต่จิตศรัทธาเน่อ ราบรื่นรุ่งโรจน์ไม่ร่วงโรย นี่ เป๋นโรค เป๋นไข้ ภัยไข้เจ็บ เคราะห์หามยามร้าย ติดติดขัดขัด ต้านตังหลายป่อยป๋าเน่อ ต้านตังหลายป่อยป๋า ป่อยป๋านี่อานิสงส์อายุวัฒนะนา ราบรื่นทุกสิ่งทุกประก๋าน แคล้วคล่องว่องไว ก๊าขายก็ปูโท ธัมโมสังโฆ ถ้าก๊าขายนี่มันถ้าถามหาเน่อ ขาคล่องขายมาเน่อ ต้านอาจ๋ารย์ วัดกู่คำเปิ้นว่าเอาเกิ่งตั๋วได้ก่อวะ ได้ก่า เกิ่งตั๋ว 300 สำหรับวัดกู่คำเน่อ เกิ่งตั๋ว 300 เอาละ 9150 โทรมาแล้ว เจริญพร เออ ปิดวิทยุก่อน แล้วก็มาฟังตางมือถืออะเน่อ นมัสการหลวงพ่อเจ้า หลวงพ่อ อี้ว่าเฮาไปดีใจ๋อ่อนแต๊ เฮา เออ อันหรี่วิทยุก่อน แล้วก็ฟังทางมือถือเอา ถ้าเดี๋ยวเสียงมันจะสะท้อนกัน เออ อ้าว โทรมาจากหางดงค่ะ จากหางดงเนาะ โอ้ อันทานเทศน์ โอ้ ม่วนเนาะ ม่วนเนาะ อ๋อ เลยหางดงอย่าอู้ยองน่ะ ยองไหนน่ะ ยองสบปะเนี่ย อ๋อ ยองสบปะ หลายปิ๊งนี่มันได้นี่แด้ เออ เข้าใจ๋ดีเนาะ แม่ฟังไปตลอดเน่อ ฟังกู้ต๋นเน่อ จ้า เออ ขอบ ออกอากาศทุกวันอาทิตย์กา ออกวันเสาร์วันติ๊ดเน่อ ฟังเน่อ 8 เถิง 10 โมงนะ นะ เจริญปอน เจริญพร ฮะ หยังก่อ ญาติโยมสาธุชนตังหลาย ต๋อนนี้ไปก็จะขอจบรายก๋านละเน่อ จะขอปิดรายก๋านแล้ว 9 โมงป๋ายแล้ว จะแคล้วจากกั๋นแล้ว เปิ้นโทรตวยละเน่อ ตะกี้นี้ออกมาหรือยังวะ ญาติโยม เอาละ ขอบุญบารมีปกปักฮักษาปะกั๋นใหม่เสาร์อาทิตย์หน้าเน่อ อยู่ดีมีโจค อยู่ดีมีใจ๋ อายุมั่นขวัญยืน 120 ขวบ 120 ขวบเข้าเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุ วัณโณ สุขัง พลัง